জেলা? ঢাকা নারায়ণগঞ্জ। জেলা কুমিল্লা। চাঁদপুর। আমরা ময়মনসিংহ। জেলা ব্রাহ্মণবাড়িয়া। জেলা ময়মনসিংহ শেরপুর। থানা অইছে মনে করেন টঙ্গিবাড়ি, আর জেলা অইছে মনে করেন মুন্সিগঞ্জ। জেলা কিশোরগঞ্জ। জেলা কিশোরগঞ্জ। জেলা তো বরিশাল। কিশোরগঞ্জ। কুমিল্লা। কিশোরগঞ্জ জেলা অষ্টগ্রাম। জেলা নীলফামারী সদর। রংপুর। জেলা বগুড়া। নরসিংদী। থানা হাজীগঞ্জ, জেলা চাঁদপুর। কিশোরগঞ্জ। কিশোরগঞ্জ। ব্রাহ্মণবাড়িয়া। থানা বরিশাল। কৃষ্ণগঞ্জ জেলা। নীলফামারী জেলা। কিশোরগঞ্জ। চাঁদপুর, কুমিল্লা। কুমিল্লা। দিনাজপুর। জেলা ঢাকা, লাইপুরা। কুমিল্লা। কুড়িগ্রাম। জেলা বিবাড়িয়া। গাজীপুর। কুমিল্লা, মুরাদনগর থানা, হায়দরাবাদ। Home district Brahmanbaria. Brahmanbaria কসবা থানা। কুড়িগ্রাম। ময়মনসিংহ। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। Welcome to Sylhet to London. দেশ ও প্রবাস থেকে এই মুহূর্তে যে সকল ভিউয়ার্স আমাদের ভিডিওটি দেখছেন, সবাইকে সিলেট to London channel পরিবারের পক্ষ থেকে অভিনন্দন ও শুভেচ্ছা জানাচ্ছি। প্রিয় ভিউয়ার্স, আপনারা নিশ্চয়ই অবগত আছেন হজরত শাহজালাল রহমতুল্লাহ আলাইহির স্মৃতি বিজড়িত সিলেটকে নিয়ে কিছু অসাধু মানুষ বিভিন্নভাবে কুরুচিপূর্ণ কথাবার্তা বলছে, যা আসলে আমরা তীব্র নিন্দা ও প্রতিবাদ জ্ঞাপন করছি। আর আমি আজকের থেকে কখনো আর গালাগালি করবো না। আমি অপরাধ করছি বিধায় আপনারা এটা করছেন বা গালি দিছি বিধায়, ঠিক আছে? তার জন্য আমি সরি। আমাদের আজকের এই ভিডিওটি আপনারা দেখবেন সিলেট বিভাগের বাইরে যে সকল সাধারণ মানুষ বিভিন্নভাবে কর্মজীবনে সিলেটে আছেন, বসবাস করছেন, উনাদের বক্তব্য আমরা জানার চেষ্টা করব। আর তোমরা বলো যে আমরা সিলেট গিয়ে নাকি রিক্সা চালাই। আমি রিক্সা চালাই। কত বছর যাবত সিলেটে আছেন? আমি সিলেট আছি 6 বছর ধরে। কত বছর যাবত সিলেটে আছেন আপনি? 30 বছর ধরে। কি কাজ করেন? ও তো রিক্সা হয়ে গেলি। 30 বছর যাবত রিক্সাই চালাচ্ছেন? খালি রিক্সা। আচ্ছা চাচা, কতদিন যাবত সিলেটে আছেন আপনি? আমি প্রায় 30-35 বছর। আচ্ছা, কি কাজ করেন চাচা? আমাদের তো সংসার নাই রে বাবু, গ্রামে কাজ তো খুব একটা দাম পাওয়া যায় না, রিক্সা চালিয়ে যাই হোক। সিলেটে কতদিন যাবত আছেন আপনি? সিলেটে আছি এই 3-4 মাস থেকে। 3-4 মাস থেকে? লকডাউনের আগ থেকে। সিলেটে কত বছর যাবত আছেন? সিলেটে আছি প্রায় 3 বছর হলো। 3 বছর যাবত। কি কাজ করেন? রিক্সা চালাই। সিলেটে কতদিন যাবত আছেন? সিলেটে মনে করেন 2-3 মাস হইব। কি কাজ করেন? রিক্সা চালাই। কি কাজ করেন আপনি? রিক্সা চালাই। সিলেটে কত বছর যাবত আছেন? প্রায় 3 বছর। সিলেট কতদিন যাবত আছেন আপনি? 15 বছর ধরে। আচ্ছা, কি কাজ করেন আপনি? এই তো রিক্সা চালাই। সিলেটে কত বছর যাবত আছেন? আছি প্রায় 25 বছর। সিলেটে আপনি কি করেন? রিক্সা চালাই। কতদিন যাবত আছেন? আছি বাক্কা 9-10 বছর ধরে। কতদিন যাবত সিলেটে আছেন? 89 থেকে। আচ্ছা, সিলেটে যে আপনি 89 সাল থেকে আছেন, প্রায় 25 বছর যাবত। সিলেট কতদিন যাবত আপনি আছেন? সিলেট রোজা দিতে 2 দিন আগে আইছি। আচ্ছা, কি কাজ করেন আপনি? আমি রিক্সা চালাই। সিলেটে কত বছর যাবত আছেন আপনি? সিলেটের বয়স তো 35 বছরের মতন, কিন্তু এখানে গাড়ি চালাই, যাই আসি, এখন সপরিবারে আইছি। বর্তমানে কি করেন আপনি? রিক্সা চালাচ্ছি। সিলেটে কতদিন যাবত আছেন? আমি প্রায় 9 বছর ধরে। 9 বছর যাবত। কি কাজ করেন? এই রিক্সা চালাই। আসলে সিলেটের মানুষ কতটুকু খারাপ বা কতটুকু ভালো? সিলেট কতদিন যাবত আছেন? সিলেট ভাই আমরা বহুদিন ধরে, 70 বছর ধরে। 70 বছর যাবত সিলেটে আছেন? 70 সিলেটে ভাই। কি কাজ করেন চাচি? আমি কিনু কাজ করতে পারি না, আমারে মাইনষে মায়া মহব্বত করে খাওয়ায় ভাই। বুড়া মানুষ তো, হি আমারে খাওয়ায়। সাহায্য করে? হি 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 ভাই, আমারে মাইনষে মায়া করে ভাই। তাহলে আপনি সিলেটে ভালোই আছেন? হি হি ভাই, এইবার ভালো আছি ভাই, মাইনষে মায়া মহব্বত করে, কেরে মিশা তাও তুমি ধরে, এগুলো তো কালো এক করে এক বাড়ি ভাত দিছে, তরকারি দিছে, দুইটা কলা কিনে দিছে, কলা জায়গা দিয়ে তৈরি ভাত খাইছি। আর অনেক নলা বাদ দিছে যে বাটি মাহায় তৈরি রাখছি ভাই, ডাইল দিছে, একটু মুখ দিতে পারি না। এমনি আপনি সিলেটের মানুষকে সাহায্য সুবিধা পান সিলেটের মানুষের কাছ থেকে? ভালো নাকি সিলেটের মানুষ? হি, সিলেটের মানুষ আমরারে মায়া মহব্বত করে, মিছা কথা, হি, মায়া মহব্বত করে, সাংঘাতিক মায়া করে। আর বুড়া মানুষ ভাই, এই যে ভাইয়া, দেও, অ্যাক্সিডেন্ট যে করছি, আত ভাঙছে না, এই যে এখানে আত ভাঙা, এই যে ভাই, এই যে সিলাই দেও ভাই, ভাই, দেখছি, দেখছি। এই যে সিলাই দেও ভাই, এই যে কুড়োল, কুড়োল হইছে, আমারে মাইনষে, মাইনষে দেয়। সাহায্য করে। হি, সাহায্য। ভালো। সিলেটের মানুষ তোমার সাথে কোনো খারাপ ব্যবহার করছে কেউ? জি না। খারাপ ব্যবহার করে না। সিলেটের মানুষ ভালো না খারাপ? ভালো। কি করো তুমি? ভিক করি। ভিক করো। সিলেটের মানুষ কতটুকু ভালো? ভালো আছে। আমি তো সিলেট আজ মনে করেন 30 বছর ধরে আইছি। সিলেটের মানুষ মনে করেন ভালোই, খারাপ না। আর সিলেটের মানুষ খারাপ হইলে বাইরের ডিস্ট্রিক্টের মানুষ থাকে কিলা? আমি তো 30 বছর ধরে, আমার মেয়েগো আমি সিলেটি বেটার কাছে বিয়া দিছি। আমার বাচ্চা কাচ্চা লই আমি এতে 30 বছর ধরে সিলেট থাকি, আমি এতে 30 বছর ধরে কাপড়ের ব্যবসা করি। এখন ভ্যান গাড়ি চালাই, আজকে 2 মাস হাত পর পড়ে গেছে গা। আচ্ছা। করোনা অবস্থা। সিলেটে অনেক বছর যাবত আছেন। জি। সিলেটের মানুষ সম্পর্কে আপনি কি মনে করেন? সিলেটের মানুষ কতটুকু ভালো? যথেষ্ট ভালো। ভালো পাইছি আমি 9 বছরে আমি সিলেট। মানে একজন বিদেশি মানুষ একজন বিপদে পড়লে খুব হেল্প করে। এটা 64 জেলায় কোনো জেলায় করে না। আচ্ছা, কিছু মানুষ আছে যারা সিলেটকে নিয়ে কুরুচিপূর্ণ কথাবার্তা বলে, খারাপ মন্তব্য করে, আপনি এ বিষয়ে কি বলবেন? এটা ভাই, আমার ভিত্তে আমি তো বালা পাইছি, খারাপ পাই নাই, কারণ আমি ব্যবসা করছি তো, হকারি করছি, ফেরিগিরি করছি, ভিতর সিলেট ঘুরছি আমি, তো জলসা মাহফিল করি আমি, বুঝছেন নি? তো আমি ভাই খারাপ পাই নাই, পাইছি কিছুটা, আমার মাল মূল লয়ে গেছে গা, ওইটা সামান্য। এটা মানুষ মাত্র তো। হ্যাঁ, হ্যাঁ, হইতে পারে। তাই বলে যে সিলেটের সম্পূর্ণ মানুষ খারাপ? না, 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 এটা সম্পূর্ণ ভুল, কারণ সিলেট মানুষে আমি দেখছি দয়ালশীল, মানে বিদেশি মানুষ পাইলে এরা খুব হেল্প করে। আমি নিজে পাইছি, আমি মুসলমান, আমি মিথ্যা কথা আমার লাভ নাই। মানে বিদেশি মানুষ পাইলে সিলেটের মানুষ খুব হেল্প করে। আচ্ছা, সিলেটের মানুষ কতটুকু ভালো আপনি মনে করেন? আমি মনে করি যে ঢাকা ডিস্ট্রিক্টের তো সিলেটের লোক অনেক ভালো। ঢাকার চেয়ে সিলেটের মানুষ ভালো, আপনি এটা বলতেছেন? জেলা? কুমিল্লা। কুমিল্লা জেলা, আচ্ছা। সিলেটে কতদিন যাবত তুমি এখানে আছো? জন্মই সিলেটে। কাজ কি করো? আচ্ছা, তুমি সিলেটের মানুষ সম্বন্ধে, সিলেট তো অনেক দিন যাবত তুমি আছো, সিলেটের মানুষ সম্বন্ধে তোমার ধারণা কি? ভালো। কতদিন যাবত সিলেটে আছেন? আছি 15-20 বছর ধরে। কি কাজ করেন ভাই? গাড়ি চালাই। প্রথম থেকে গাড়ি চালান নাকি? হ্যাঁ, গাড়ি চালাই। আচ্ছা, সিলেটের মানুষ সম্পর্কে আপনার কতটুকু ধারণা? ভালো, কতটুকু ভালো, কতটুকু খারাপ? সিলেটের মানুষ ভালো। কতদিন যাবত সিলেটে আছেন আপনি? 43 বছর। 43 বছর যাবত, মাশাআল্লাহ। কি কাজ করেন চাচা? সিএনজি চালাই। আচ্ছা, আপনি তো প্রায় 43 বছর যাবত সিলেটে আছেন, দীর্ঘদিন যাবত। জি, জি। সিলেটের মানুষ সম্পর্কে আপনার, এই যে আপনি দীর্ঘদিন যাবত আছেন, সিলেটের মানুষ সম্পর্কে আপনার কতটুকু ধারণা, কতটুকু ভালো অথবা খারাপ? সিলেটের মানুষ খুব ভালো। সিলেট কতদিন যাবত আছেন? সিলেট তো আজ আমার জন্ম পর্যন্ত প্রায় 25 বছর ধরে। কি কাজ করেন? বাসের হ্যান্ডিম্যানি করি। আচ্ছা, আপনি তো অনেক দিন যাবত সিলেটে আছেন, সিলেটের মানুষ সম্পর্কে আপনার কি ধারণা? সিলেটের মানুষ তো খুব ভালোই। কি কাজ করেন? আমি গাড়ি চালাই। কত বছর যাবত সিলেটে আছেন? সিলেট প্রায় 10-12 বছর। আচ্ছা, এই সিলেটের মানুষ সম্পর্কে আপনার অভিমত কি? কতটুকু ভালো অথবা কতটুকু খারাপ? আমার কাছে খুব ভালোই লাগে। কত বছর যাবত সিলেটে আছেন? আমি সিলেট আছি 6 বছর ধরে। আচ্ছা, সিলেটের মানুষ, এই যে আপনি রিক্সা চালাচ্ছেন, সিলেটের মানুষ কি খারাপ না ভালো? মোটামুটি ভালো আছে। সিলেটের মানুষ সম্পর্কে আপনার ধারণা কি? কতটুকু ভালো সিলেটের মানুষ? ভালো। সিলেটে কত বছর যাবত আছেন? ও, 24 বছর হলো। আচ্ছা, কি কাজ করেন আপনি? ওই তো বল টল বেশি। আচ্ছা, সিলেটের মানুষ কতটুকু ভালো মনে করেন আপনি, আপনার সিলেটের মানুষ সম্পর্কে? ভালো আছে। চাচা, কতদিন যাবত সিলেটে আছেন আপনি? আমি প্রায় 30-35 বছর হয়। সিলেটের মানুষ কতটুকু ভালো আপনি মনে করেন? না, না, ভালো আছে। কত বছর যাবত সিলেটে? সিলেটে তো অনেক বছর থেকে। আচ্ছা, সিলেটে মানুষ সম্পর্কে আপনি কি বলবেন? কতটুকু ভালো সিলেটের মানুষ? তা আছি যেখানে, কাজকর্ম করি তো দেখি ভালোই। সিলেটে কত বছর যাবত আছেন? সিলেট আছি প্রায় 3 বছর হলো। সিলেটের মানুষ সম্পর্কে আপনার ধারণা কি? সিলেটের মানুষ কতটুকু ভালো? সিলেটের মানুষ ভালোই আছে। সিলেটে কতদিন যাবত আছেন? সিলেটে মনে করেন 2-3 মাস হইব। এখন পর্যন্ত আপনি যে 4 মাস যাবত সিলেটে আছেন, হ্যাঁ। এখন পর্যন্ত এমন কি কোনো বেশি, অতিরিক্ত কোনো খারাপ ব্যবহার কি আপনি পেয়েছেন কারোর কাছ থেকে সিলেটে? না, আমি এরকম পাইনি। সিলেটে কতদিন যাবত আছেন? সিলেট 7 বছর। কি কাজ করেন? ব্যবসা করি। আচ্ছা, সিলেটের মানুষ কতটুকু ভালো, আপনি কি মনে করেন সিলেটের মানুষ সম্পর্কে? মোটামুটি খারাপ না, সবাই ভালো। কতদিন যাবত সিলেটে আছেন? 15 বছর। 15 বছর যাবত। কি কাজ করেন চাচা? আমি এটা হ্যাঙ্গার বেশি। হ্যাঙ্গার বেশি। সিলেটের মানুষ কতটুকু ভালো আপনি মনে করেন? না, ভালো, আমার লগে কোনো খারাপ ব্যবহার করে না। খারাপ ব্যবহার করে না। সিলেটে কতদিন যাবত আছেন আপনি? আছি দাদা 10-15 বছর ধরে। কি কাজ করেন? এই ফুটপাতে ব্যবসা করি। আচ্ছা, সিলেটের মানুষ সম্পর্কে আপনার কি ধারণা? খুব ভালো মানুষ। সিলেটে কতদিন যাবত আছেন আপনি? সিলেটে আছি আমরা 7-8 বছর ধরে। কি কাজ করেন? এই ব্যবসা করি। আচ্ছা, সিলেটের মানুষ কতটুকু ভালো আপনি মনে করেন? মানুষ ভালো আছে। সিলেটে কত বছর যাবত আছেন? 3 বছর। সিলেটের মানুষ কতটুকু ভালো আপনি মনে করেন? মোটামুটি অনেক ভালো। ভালো। আচ্ছা, সিলেটের মানুষের কাছ থেকে আপনি যে রিক্সা চালাচ্ছেন, কোনো খারাপ ব্যবহার পেয়েছেন নাকি? জি না। সিলেট কতদিন যাবত আছেন আপনি? 15 বছর ধরে। 15 বছর যাবত। আচ্ছা, 15 বছর যাবত আপনি যখন সিলেট আছেন, সিলেটের মানুষ কতটুকু ভালো? অন্যান্য দৃষ্টি থেকে অনেক ভালো। সিলেটে কত বছর যাবত আছেন? আছি প্রায় 25 বছর। 25 বছর। আচ্ছা, সিলেটের মানুষ সম্পর্কে আপনি কি মনে করেন? সিলেটের মানুষ কতটুকু ভালো? ভালো তো কম বেশি আছে। ভালো। আচ্ছা, আপনার ধারণা কি? আপনি যে সিলেটে এতদিন যাবত সিলেটে কাজকর্ম করতেছেন, সিলেটের মানুষ কতটুকু আত্মীয়তাপূর্ণ? এমনকি সিলেট আপনার কোনো মানুষ আপনার সাথে খারাপ ব্যবহার করছে নাকি? জি না, খারাপ ব্যবহার ততটা করে না, ঠিক আছে। আর আপনার ভালোই পরিবেশে আমি সিলেটে পাইছি। কতদিন যাবত আছেন? আছি বাক্কা 9-10 বছর ধরে। আচ্ছা, সিলেটের মানুষ সম্পর্কে আপনার কি ধারণা? সিলেটের মানুষ আছে, মানুষ ভালো আছে। আপনি সিলেটে কতদিন যাবত আছেন? 14 বছর। কি কি কাজ করেন সিলেটে? এই ব্যবসা বাণিজ্য করি। আচ্ছা, সিলেটের মানুষ সম্পর্কে আপনার ধারণা কি? অবশ্যই ভালো, এত বছর ধরে আছি, অবশ্যই ওরা ভালো। আচ্ছা, সিলেটের মানুষ সম্পর্কে আপনার কি ধারণা? সিলেটের মানুষ কতটুকু ভালো? সিলেটের মানুষ মোটামুটি ভালোই আছে। কি কাজ করেন? কলা ব্যবসা। আচ্ছা, কতদিন যাবত সিলেটে আছেন আপনি? সিলেট আল্লাহর রহমতে আমরা ছোটবেলা থেকে আছি। আচ্ছা, সিলেটের মানুষ সম্পর্কে আপনার কি ধারণা? সিলেটের মানুষ কতটুকু ভালো? আল্লাহর রহমতে ভালো, অনেক ভালো। সিলেটে কত বছর যাবত আছেন আপনি? সিলেটের বয়স তো 35 বছরের মতো। যারা বলে, কিছু মানুষ আছে যারা বলে সিলেটের সম্পূর্ণ মানুষ খারাপ, এটাকে আপনি কি বলবেন? না বাবা, না, না, খারাপ না, ভালো আছে। সিলেটে কতদিন যাবত আছেন? সিলেট আজকে 19 বছর। কি কাজ করেন? বিস্কুট ব্যবসা। আচ্ছা, সিলেটের মানুষ সম্পর্কে আপনার কি ধারণা? কতটুকু ভালো? সিলেটি মানুষ বেশ, সবসময় সিলেটি মানুষ ভালো আছে, সব দেশের থেকে ভালো আছে সিলেটি মানুষ। সিলেটে কতদিন যাবত আছেন? আমি প্রায় 9 বছর ধরে। আচ্ছা, সিলেটের মানুষ কতটুকু ভালো আপনি মনে করেন? আমি মনে করি যে ঢাকা ডিস্ট্রিক্টের তো সিলেটের লোক অনেক ভালো। ঢাকার চেয়ে সিলেটের মানুষ ভালো, আপনি এটা বলতেছেন? হ্যাঁ। এই জায়গায় একটা মারামারি লাগে, দেন দেখবেন সিলেটের মানুষ সব ঝাঁপাইয়া পড়বো যে কিতা হইছে এনো। হ্যাঁ, এটা মীমাংসা করে দিব এক দণ্ডে। আবার মনে করেন যে এনো চোর বাটপার সিটারি আর দেখতারা না, মাইরা ফালাইবো বাইরিয়া। আমি যা দেখছি আর কি এই 9 বছরের ভিতরে, বাটপারি সিটারি পাই এগুলো আমি দেখিনি। সিলেটে আপনি কি কর্মজীবনে কি করেন? আমার সিলেটের দীর্ঘ জীবনে ব্যবসা করতেছি 11 বছর যাবত। আচ্ছা, সিলেটের মানুষ সম্পর্কে আপনার ধারণা কি, যে সিলেটের মানুষ কতটুকু ভালো নাকি খারাপ, আপনি একটু বলবেন। আপনি দীর্ঘদিন যাবত তো সিলেটে আছেন। সিলেটের মানুষ খুবই আন্তরিকতার সহিত আমাদের সাথে ব্যবহার করে। আমাদের চোখে তারা কোনো দিন ওই খারাপ দেখি নাই বা ভবিষ্যতেও এই ধরনের কোনো কিছু পাইও নাই। আশা করি সিলেটের মানুষের মতন মানুষই হইতে পারে না। কর্মজীবনে আমি আসলে আগে ছিলাম কর্মচারী হিসাবে কাজ করতাম, বর্তমানে আমি একজন বিজনেসম্যান, সিলেটে বিজনেস করি। আচ্ছা, সিলেটে আপনি তো সিলেটে দীর্ঘদিন যাবত আপনি ব্যবসা করতেছেন, সিলেটের মানুষ সম্বন্ধে আপনি কীরকম ধারণা? আসলে আমি অনেক শহরে গেছি, যেমন চট্টগ্রাম, ঢাকা বা বিভিন্ন জায়গাতে আমি অনেক চলাফেরা করছি এই ব্যবসা, বিজনেসে আইসা। কিন্তু আসলে সিলেটে যে একটা শান্তি বা ব্যবসা করে যে একটা শান্তি পাওয়া যায় বা যেরকম একটা আদর্শ বা ন্যায় নীতি পাওয়া যায়, যে আসলে আমি অন্য কোনো ইয়েতে পাই নাই। তো আসলে আমি ব্রাহ্মণবাড়িয়ার ছেলে হিসেবে আমি এতটুকু বলতে পারি যে আসলে সিলেট ব্যবসা করা বা এখানে থাকা একটা নিরাপদ জায়গা আর কি। আমি সিলেটে আছি প্রায় 2016 সাল থেকে। আমি একটা প্রাইভেট কোম্পানিতে জব করি। আমি আসলে এখানে অনেক দিন যাবত আছি, সিলেটের মানুষের সাথে আছি। আচ্ছা, আপনি তো দীর্ঘদিন যাবত সিলেটে বসবাস করছেন, সিলেটের মানুষ সম্বন্ধে কতটুকু আপনার ধারণা হলো, কতটুকু ভালো, এইটা আপনি একটু বলুন। যে আমি সিলেটের মানুষ সম্পর্কে যতটুকু বলতে পারি, তারা মানে কি যে বলে, অতিথিপরায়ণ যেটাকে বলা হয়, এবং তারা অনেক হেল্পফুল এবং কি যে কয়, আচার ব্যবহারও ভালো। প্রিয় ভিউয়ার্স, আমাদের ভিডিওটি আপনারা যারা দেখেছেন, কমেন্ট করবেন, কমেন্টের মাধ্যমে আপনাদের মতামত প্রকাশ করবেন। কিছু অসাধু মানুষ যারা সিলেট সম্পর্কে, সিলেটের সাধারণ মানুষ সম্পর্কে অশালীন, কুরুচিপূর্ণ কথাবার্তা বলেছে, যে সিলেটে যারা বিভিন্ন অঞ্চল থেকে বসবাস করছেন, সিলেট বিভাগের ব্যতীত যারা আছেন, যে সকল ব্যক্তিবর্গ আছেন, বিভিন্ন কর্মজীবনে পালন করছেন, অনেকেই সিলেট অঞ্চলে এসে বিভিন্নভাবে প্রতিষ্ঠিত হয়েছেন। আমরা কারো বিরুদ্ধে নয়, আমাদের এই ভিডিওটি কোনো অঞ্চলের বিরুদ্ধে নয়, আমরা শুধু বাস্তবতা তুলে ধরবার জন্য আজকে আমাদের এই ভিডিওটি উপস্থাপন করলাম। নিশ্চয়ই আগামীতে যেন সিলেটকে নিয়ে এরকম কুরুচিপূর্ণ মন্তব্য, এরকম অশালীন মন্তব্য কেউ করতে না পারে। আর যিনি এই কথাবার্তাগুলো বলেছেন, যে বা যারা, উনাদেরকে আমরা একটা কথা বলতে চাবো, আপনাদের মা বাবাকে যদি গালি না শোনাতে চান, তাহলে এরকম কথাবার্তা বলবেন না, আশা করি। কারণ আপনি আপনার অপরাধের জন্য আপনার মা বাবা গালি শুনবে, আপনার একটা ভুলের জন্য আপনার মা বাবাকে কথা শোনাতে হবে। আপনার মা আপনাকে 10 মাস 10 দিন গর্ভে ধারণ করে জন্ম দিয়েছেন, এই মাকে গালি শোনাবেন না। কারণ আপনারা জানেন, আপনার এই ভিডিওটা বিভিন্নভাবে যখন সামাজিক যোগাযোগ মাধ্যমে ভাইরাল হয়েছে, এরপর থেকে কিন্তু অনেকেই কিন্তু বিভিন্নভাবে গালাগালি করছে, সবাই কিন্তু অনেক কুরুচিপূর্ণ কথাবার্তা বলছে, যা আমার মুখে নেওয়া সম্ভব না। ইনশাল্লাহ আমাদের এই ভিডিওটি দেখে আপনাদের মন মানসিকতা ভালো হবে, ভবিষ্যতে যেন এরকম কোনো কাজকর্ম থেকে আপনারা বিরত থাকবেন, আমরা আশা করি। ধন্যবাদ সবাইকে। জাজাকাল্লাহু খাইরান। আসসালামু আলাইকুম।